އެހެން ހުސެން އާދަމުގެ ނަން އައި ބިލްޑިންގު އަޅަން ބިންގާ ފައްޓާލަން ވެސް ފުރުސަތު އަޅުގަނޑަށް ލިބުނީމަ އަލްޙަމްދުލިއްލާހި. އަޅުގަނޑު މި ކުރި ކަމެއް ކުރީ އެއްވެސް ކަމެއް ބޭނުންވެގެންނެއް ނޫނޭ، އެއްވެސް އެއްޗެއް ވެސް ބޭނުންވެގެންނެއް ނޫނޭ. ދިވެހި ޤައުމަށްޓަކާ އަޅުގަނޑު ކޮށްދިން ކަމެކޭ. ދިވެހި ޤައުމަށް ކަމެއް ކޮށްދެވުނު ކަމުގެ އިޙްސާސް ވާތީ އުފަލުން ރޮވެނީ. الحمد لله رب العالمين، والصلاة والسلام على رسول الله خاتم الأنبياء والمرسلين. السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑު މިއަދު ތިޔަ ބޭފުޅުންނަށް މި ކިޔާދެނީ މީގެ 35 އަހަރު ކުރިން އަޅުގަނޑާ ދިމާވި ކަމެއްގެ ވާހަކަ. އެއީ ޤައުމީ ކަމެއްގެ ވާހަކަ މި ކިޔާދެނީ. ކަންތައް ވީގޮތަކީ އަޅުގަނޑު ވަޒީފާ އަދާކުރަމުން ދިޔައީ ގަލޮޅުއާގެ ވަޑާންގޭގަ. ދެން 1988 ނޮވެމްބަރު 3 ކަން އަލިވިލެމުން އާއިރުގަ އިވުނީ ގަދަފަދަ އަޑުފައްގަނޑެއް. ދެން އަޅުގަނޑު ވެސް ސިއްސައިގެން ގޮސް ހޭލެވުނު. ހޭލެވިފަ ހިތަށް އެރީ އަނެއްކާ މީ ކޮންފަދަ އަޑުފައްގަނޑެއްބާއޭ. އޭރުގަ ދިޔައީ މާލޭގަ ނަރުދަމާއެއް ވެސް އަޅަމުން. އެހެން ހިތަށް އެރީ އަޅުގަނޑުމެން ގަލޮޅުއާގެ ވަޑާންގޭގަ އެބަ ގެންގުޅެމޭ ސްރީލަންކާ މީހުންނާ ބަނގްލަދޭޝް މީހުން. އެހެން މި މީހުން ތެރޭގަ އަނެއްކާ ކަންތައްގަނޑެއް ހިނގީބާވޭ. ވަރަށް ބިރުން ބިރުން އަވަހަށް ވަޑާންގެއާ ދިމަޔަށް އަޅުގަނޑު ދިޔައީ. އެ ވަގުތަކީ އެއީ ހެނދުނު ގާތްގަނޑަކަށް 6ގެ ފަހުން އަޅުގަނޑު އައިމަ ކޮންސްޓްރަކްޝަން ގަލޮޅުއާގެ ވަޑާންގެ އަޅުގަނޑު މި ދިޔައީ. ހެނދުނު އެވަގުތު ދިޔައިރުގަ ވަޑާންގެ ދޮރުކާރީގަ ބޭރުގަ މަގުމަތީގަ ހުންނެވީ އޭރުގެ އެޓޯލްސް މިނިސްޓަރ އަބްދުﷲ ހަމީދުއާ، އެޑިއުކޭޝަން މިނިސްޓަރ ޒާހިރު ހުސޭނުއާ، އައިމަ ގަލޮޅުއާގެ ވަޑާންގޭގެ ވެރި ފަރާތް ކަމަށްވާ އަލްމަރްޙޫމް އަބްދުލްޢަޒީޒް ޢުމަރު. ދެން އެތާގަ އޮތް ކާރެއްވެސް. ކާރުގަ އިނީ ހަމަގައިމުވެސް އަބްދުﷲ ހަމީދުގެ ޑްރައިވަރު. ދެން އަބްދުލްޢަޒީޒް ވިދާޅުވީ، ސަލީމުއޭ މި ބޭފުޅުންނާ ހަވާލުވެ ހުރިހާ ކަމެއް ވެސް ވީ އެންމެ ރަނގަޅަކަށް ގެންގޮސްދޭށޭ. ދެން އަޅުގަނޑު ހިތަށް އެރީ މިވޭ އަޑުފައްގަނޑުންނާ މި ކަންތަކުން ހަމަ ގައިމުވެސް މި ގައުމު ސަލާމަތްވާނެ ވަގުތަކީ މިއީއޭ. އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މިކަންތައް ކުރާނަމޭ. ދެން އެބޭފުޅުން އަރިހުގަ އަޅުގަނޑު ދެންނެވިން އަޅުގަނޑާއެކު ވަޑައިގަންނަވާށޭ. ދެން އެބޭފުޅުން ވަޑައިގެންނެވީ އެތެރެއަށް. ދެން އަޅުގަނޑު އެރީ ގަލޮޅުއާގެ ތެރޭގަ ހަދަމުންދާ އިމާރާތެއްގެ ތެރެއަށް. އެތަނުން ނިމިފުރި ފުލޯގަ އަޅުގަނޑުމެން މަޑުކުރި. މަޑުކޮށްފަ އެއީ ކަރަންޓާ ފެނާ ނެތް ވަގުތެއް. އެހެން ނަމަވެސް ކަރަންޓު ކެނޑުމާ އެއްކޮށް ކޭބަލް އެންޑް ވަޔަރލެސްގެ އޮޓޮމެޓިކް ސިސްޓަމް ބެޓެރިތައް ހިނގާ، އެ ބެޓެރި ޖެހިގެން އޭގެ ފޯނު ކަނޑައެއް ނުދޭ އިނގޭތޯ. ދެން އަޅުގަނޑު ހެދި ގޮތަކީ ފުރަތަމަވެސް ވަޑާންގެއިން އިން ފޯނު، އަތްގަނޑު ފޯނެއް، އެ ފޯނު ނަގާގެން އޭގެ ވަޔަރުތައް ނައްޓާގެން ގެންގޮސް އެބޭފުޅުން ތިބި ކޮޓަރިއާ ހަމަޔަށް އިތުރު ވަޔަރު ލާގެން އަޅުގަނޑާ މުޙައްމަދު އަބްދުލްޢަޒީޒުއާ ދެން އަދި އެތާގަ އަޅުގަނޑާއެކު މަސައްކަތް ކުރަން އުޅުނު އެހެން ދެ ކުއްޖެއް، އެއީ އަލީ ވަހީދުއާ އަޙްމަދު ރަޝީދުއާ އެންމެން ވެގެން އަވަހަށް ވަޔަރުތައް ގުޅާލި. ދެން ކޮންމެއަކަސް މި ބާޣީ މި އެރި މީހުން މި ދުވަނީ ވެސް ހަމަ އެމީހުން ހޯދަން. އެހެންނަމަވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ރައްކާކޮށްލާފި. ކޮށްލާފަ ބެލިއިރުގަ އެންމެ ފުރަތަމަވެސް ބޭނުންވީ ފާހާނައެއް ކޮށްލަން ކަމަށްވާތީ. ތިރިއަށް ފައިބައިގެން ގޮސް ކުދިން ގިފިލި ވަޅުން ހަމަ ބޮޑު ދެ ބާލްދީގެ ފެން ނަގާގެން މައްޗަށް އަރާލާއިރު އަޅުގަނޑަކަށް ހިއެއްނުވޭ، އެއްވެސް ބަރެއް ނުވޭ. އެއީ މީގެ 35 އަހަރު ކުރި، އަޅުގަނޑު އުމުރުން 36 އަހަރު. ދެން އެބޭފުޅުންނަށް ފެން ފުރަތަމަ ދީފަ ހަމަ ތިރިއަށް އާތަނުން ގުރޭޝިޔާ ވިދާޅުވެއްޖެ އެއްގުއްޓެސް ސައިފޮދެއް އަރުވާދޭށޭ. ދެން ހަމަ އެވެސް ގެންދިޔަ. ދެން ގޮސް އަރުވާދިނީ. ދެން ވިދާޅުވި ތީ ކާކުތޯ؟ ދެން އަޅުގަނޑުގެ ހުރިހާ މައުލޫމާތުވެސް އަބްދުﷲ ހަމީދަށް ދިނީ. ދެން އަޅުގަނޑު ދެންނެވިން އަޅުގަނޑަށް އިތުބާރު ކުރާށޭ. ﷲ އިރާދަފުޅު ކުރެއްވިއްޔާ ހުރިހާ ކަމެއް ރަނގަޅަށް ގެންދާނަމޭ. ދެން އެހެންނަމަވެސް އަޅުގަނޑު ނިންމި ގޮތުން އެއްވެސް އެހެން ބޭފުޅަކު އަޅުގަނޑު އެތަނަކަށް ނުވައްދާ. އެބޭފުޅުން ތިބިތަން ތަޅުލާފަ އެއްވެސް މީހަކު ނުވައްދާ. ދެން ކުރިއަށް ދިޔައީ. ދެން ވިދާޅުވީ 8 ޖެހި ފަހުން ސަލީމް ބަލާލްދީ ބަލާށޭ މިހާރު ބޭރުގެ ކަންތައްތައް ހުރި ގޮތް. ދެން އަޅުގަނޑު ހަމަ ތަޅުލާފަ އެބޭފުޅުންނަށް ދެންނެވިން ތިއްބަވާށޭ، އެއްވެސް ބިރުފުޅު ނުގަންނާށޭ. ދެން ހަމަ ބޭރުން ވެސް މީހަކު އައިސް ނުވަދެވޭނެ ހުރިހާ ގޮތެއް ރާވާފަ ހުންނާނީ. އިތުރު އެހެން މީހަކު ވެސް ނުހުންނާނެ. ދެން އަޅުގަނޑު ދިޔައީ. އަދި އެތާ ހުންނަވައިގެން އެބޭފުޅުން ބޭރު ބައްލަވާލަން ބޭނުންފުޅުވީމަ ފެންނަ ގޮތަކަށް ހުންނާނެ. ފުރަތަމަވެސް އަޅުގަނޑު ދިޔައީ މި މަޖީދީ މަގުން ގޮއްސަ، މުލީއާގެއާ ދިމަޔަށް، ވަލުދޮރާއްޓާ ދިމަޔަށް ގޮއްސަ، އަޅުގަނޑު މަލިންގެއާ ދިމަޔަށް އިންނަ ބެންޑުން ލަނބާލިއިރުގަ އެތާގަ އޮތް ދާންނާގެ ހަލީމް އަވަހާރަވެފަ. އެއީ ދިވެހިރާއްޖޭގެ އަޑުގެ ތަޅުދަނޑި ހިފައިގެން ވަޑައިގެންނެވި ބޭފުޅާ. ދެން އަޅުގަނޑަކީ އޭތި ނަގަން ކެރޭ މީހެއް ނޫން. އަޅުގަނޑު ދިޔަ ގޮތަށް އަނެއްކާވެސް ކުރިއަށް ދިޔައީ. ދެން ގޮއްސަ ސަކީނާ މަންޒިލް ކައިރިން، ސަލްޓަން ޕާކު ކައިރިން ޗާންދަނީ މަގަށް ދާން ހުރަސްކޮށްލަން އިންނަ މަގުން ދިޔައިރުގަ އެތާގަ އޮތީ ސަލްޓަން ޕާކާ އިސްލާމީ މަރުކަޒާ އެދޭތެރޭގަ މަރުވެގެން ވެއްޓިފަ އޮތީ ކުޑަ އާދަނު ކުޑަތުއްތު. އެ ކުރިން ވެސް ދަންނަ މީހެއް ވީމާ އެތާ އޮތް ގޮތުން ވެސް އެނގިއްޖެ. ދެން އަޅުގަނޑު ވެސް ވަރަށް ބިރުން ހުރެފަ އަނެއްކާ އެނބުރިގަތީ ޗާންދަނީ މަގުން އެއްގަމަށް. ގޮއްސަ ސަލްޓަން ޕާކުއާ އަމީނިއްޔާ އެދޭތެރޭ މަގުން ލާފަ ބާރަށް ގޮއްސަ އަނެއްކާވެސް އަލިކިލެގެފާނު މަގުން ގޮއްސަ ގަލޮޅު އާގެއަށް ދިޔައީ. ގޮއްސަ މި ޚަބަރުތައް ހަމީދުއަށް ދެއްވި. ދެއްވީމަ ވިދާޅުވި ވަރަށް އުފާވެއްޖެ. ދެން ވެސް ހަމަ މާގިނައިރެއް ނުވެ އަނެއްކާވެސް ނިކުތީ. ނިކުމެ މަގުމަތި ބަލާލިއިރުގަ މި ބާޣީންގެ ގުރޫޕްތައް ވެސް އަންނަތަން ފެނޭ. އޭގަ އެއް ގުރޫޕް ތެރޭގަ ހުރި މި ސަރަނގު ނާސިރު ވެސް. ދެން އެ ދުވަހުގެ އެ ކަންތައްތަކު ތެރޭގަ ވަރަށް ބިރުން ހުރީ ވެސް. ހަމަ ގައިމުވެސް އަޅުގަނޑު ކެއީ އެންމެ ދޮންކެޔޮވަކަކާ އެންމެ ކޯކު ދަޅަކާ. އެ 24 ގަޑިއިރު ތެރޭ އަޅުގަނޑު ކޭ އެއްޗަކީ އެއީ. ގާތްގަނޑަކަށް 11 ޖަހާކަށް ހާއިރު ޒާހިރު ހުސޭނު ވިދާޅުވެއްޖެ ތިމަންނާ އާއިލާޔާ ވަކިން ހުންނަން އެބަ ދަތިވެޔޭ. ވިދާޅުވީމަ، އަލްމަރްޙޫމް ޢަބްދުﷲ ޙަމީދު އެތާ އިންނަވާ ހަމަ ފޯނު ކުރައްވައިގެން، އަޅުގަނޑަކަށް ނޭނގެ ފޯނު ނެންގެވީ ހަމްދޫނު ކަމެއް އަދި އެހެން ބޭފުޅެއް ކަމެއް. ދެން ކާރު ފޮނުވީމަ، ޒާހިރު ހުސޭނު ވަޑައިގެންނެވީ ޒާހިރު ހުސޭނުގެ އާއިލާ ކައިރި އަރިހަށް. ދެން ވެސް އަޅުގަނޑު ހަމަ ކުރިއަށް ގެންދިޔައީ ކަންތައްތައް. އަޅުގަނޑު ދެންނެވީ ޙަމީދު، ޢަބްދުﷲ ޙަމީދުއަށް އަޅުގަނޑު ދެންނެވީ އެއްގޮތަކަށް ވެސް ބިރުފުޅު ނުގަންނަވާށޭ، އަޅުގަނޑު މިހިރީ ވަރަށް ސާބިތުވެ. ފުރަތަމަ އަޅުގަނޑު ފުރާނައޭ ދާނީ. އޭގެ ފަހަށޭ. ވަރަށް އަސަރު ކޮށްލާ މިއަދު އެ ވާހަކަ ދައްކާއިރު ވެސް ވަރަށް ދެރަވެސް ވޭ. ދެން ނަމަވެސް ވަރަށް ހިތްވަރާއެކު މަސައްކަތް ކުރީ. ދެން 5 ޖެހި ފަހުން އަޅުގަނޑު ދަންނަވައިފިން މިތަން ރަނގަޅެއް ނޫނޭ މިހާރަކު. ދެން އެ ހޯދާ މީހުން ހަމަ ގޭގެއަށް ވަންނަމުން މިވެނި މިވެނި މީހުންގެ ނަމުން ކިޔާފަ ކޮބައިތޯ އަހަމުން ދުވާ އަޑު މި އިވެނީ. ފޯނުތަކުން ވެސް އެ އަޑުތައް މި އަންނަނީ. މީނާޒުއަށް ވެސް އަޅުގަނޑަށް ހީވަނީ އެގޮތަށް ވަން ކަމަށް. ޒާހިރު ހުސޭނު ހޯދަން ވެސް އެގެއަށް ވެސް ވަން ކަމަށް. ދެން އެ ޚަބަރުތައް ފެތުރިގެން އާދޭ މި ފޯނުތަކުން. ދެން އަޅުގަނޑު ހެދި ގޮތަކީ ގަލޮޅުއާގެ ތިރީގަ މަޖީދީ މަގަށް ވާގޮތަށް އިންނާނެ އައިލެންޑް ފުޑް ރެސްޓޯރެންޓް ކިޔާ ތަނެއް އޭރުގަ. އެތަނުގެ ވަލުފަރާތުގެ ދޮރުގަ އިނީ ބޮޑު ތަޅެއް ލާފަ. އެހެންނަމަވެސް އަޅުގަނޑަކަށް އެ ތަޅު އެހާ އުނދަގުލެއް ނޫން. ހަމަ ދޮރު ހަލާކޮށްލީ ވަގުތުން. ހަލާކޮށްލާފަ އެ ދޮރުން ވަންނަން އިޝާރާތް ކޮށްލީމަ އެތެރެއިން ފައިބާ ވަޑައިގަންނަވަން އައިސް އެތަނަށް ވަނީ. ވަންއިރުގަ އަޅުގަނޑުމެން ހުންނާނެ އެތާގަ ސޯފާޔަކާ އެއްޗެހި ލާފަ، ފެނާ އެއްޗެހި ލާފަ. ދެން ވަޑައިގެންފަ އެތެރޭގަ މަޑުކޮށްލައްވާފަ ކުޑަކުޑަ އިރުކޮޅެއް ތެރޭގަ 5 ޖެހި ވަގުތު ކަރަންޓު ލިބިއްޖެ. އެހެންނަމަވެސް، މަގުމަތީގަ ދިއްލާފަ ހުންނަ ލައިޓުތަކުން ވަންނަ އައްޔެއް ނޫނިއްޔާ، ރެސްޓޯރެންޓު ތެރެއަށް އެއްވެސް އަލިކަމެއް ނުވަންނަ ގޮތަށް އަޅުގަނޑުމެން ރެސްޓޯރެންޓުގެ އެތެރެ އެއްކޮށް ނިވާލާފަ ބެހެއްޓި. ބްރޭކަރު ވައްޓާލާފަ ބެހެއްޓި. ދެން އަޅުގަނޑު އެތާ އެތެރޭގަ އެކަކު ބޭންދި ސޭފްކޮށް. އެއީ އަޙްމަދު ރަޝީދު. ދެން އަޅުގަނޑު ނިކުމެފަ ބަލާލިއިރުގަ ހުރި ބޭރުގަ މުޙައްމަދު ޢަބްދުލް ޢަޒީޒް އަޅުއްވަމުން ގެންދަވާ ގާ އެޅިގަ ބައިވަރު ގާތަކެއް ހުރީމަ އެ ދޮރު ބަންދުވާނެ ހެން ގާ ހައެއްކަ ބަރިއަށް ޖަހާލި. ހައެއްކަ އަށެއްކަ ފޫޓު އުސްމިނަށް ޖަހާލި. މީހެއް ބަޔަކު އައިސް ނުވަސް އެނގޭ ކަހަލަ ގޮތަކަށް ޖަހާފަ. އެހެން ގޮތަކަށް އަޅުގަނޑު އެތަނަށް ވަދެ ނިކުންނަ ގޮތް ހަދާލި. ދެން އަޅުގަނޑަށް ޖެހުނީ އެ ރޭގަނޑު އަނދިރިކަމަށް ވާތީވެ ބޭރަށް ނިކުމެގެން ޑިއުޓީ ކުރަން ދެން ޖެހުނީ. އެއީ ދެން އަދި މާ ނާމާން ވަގުތެއް. ވާހަކަ ދައްކާލާނެ މީހަކުސް ނުހުރޭ. އެ ހިސާބަކުސް މީހަކު ނެތް. އެ ބޭފުޅުން ވެސް ތަންތަނަށް ވަދެ ބިރުން ނުނިދިފަ ނުކެވިފަ އެކަހަލަ ގޮތަކަށް ތިބީ. ދެން އެހެން ގޮއްސަ ދެން އިވުނީ އިންޑިއާ ސިފައިންނަށް މިކޮޅުން އަޅުގަނޑުމެންގެ ރައީސް ދަންނަވައިގެން ހަތިޔާރާއެކު ވަޑައިގަންނަވާ ޚަބަރު. ދެން އެބޭފުޅުން ވެސް ބަލިވަމުންދާ ޚަބަރު، މި ލިބެމުންދިޔަ ޚަބަރުތަކަކީ. އެކަމާ ވަރަށް އުފާވި. އަޅުގަނޑުމެން ނަމާދުކޮށް ދުޢާކޮށްލާ. ދެން މިއިން ކޮންމެ ތަނެއްގަ ވެސް އެބޭފުޅުންނަށް ނަމާދު ކުރެވޭނެ ހުރިހާ ގޮތެއް ވެސް އަޅުގަނޑުމެން ހަދާދީފަ އޮންނާނީ. ހަމަ މި ދެންނެވި ގޮތަށް ޢަބްދުﷲ ޙަމީދުގެ މި ހަމްދޫންމެންނާ، ގްރޭސިއާމެންނާ އެކު ކުރި މަސައްކަތުން މީތި ވަރަށް ރީތިކޮށް ގެންދެވުނު. ދެން އާއިލާއާ ވަކިން ހުންނަން ޖެހުނު ވަގުތުކޮޅެއް އިހުސާސް ވިޔަސް، އެވަރު ނުވާވަރަށް އެބޭފުޅުން ވެސް ކަންތައް ރަނގަޅަށް ކޮށްދެއްވި. ފުރިހަމަކޮށް ކޮށްދެއްވި. މެސެޖްތައް ބަރާބަރަށް ދެއްވި. އެހެންނަމަވެސް ބާޣީން ހޯދަމުން ދުވާ މީހުން ކަމަށް ވާތީ އަޅުގަނޑުމެން ޖެހުނީ ވަރަށް، އަޅުގަނޑުމެންނާ އެބޭފުޅުންނާ ވަރަށް ރައްކާތެރިކަމާއެކީ ތިބެން ޖެހުނީ. ދެން އެހެން އެކަންތައް ގޮއްސަ އަނެއް ދުވަހަށް އަލިވިލިގެން ދިޔަ ވަގުތު ވަރަށް އަމާން ވެއްޖެ. އެމީހުންކޮޅު ބަލިވެގެން އެއްޗެއްސަށް އަރާން ފުރަފުރައިން ދާ ޚަބަރުތައް ލިބިއްޖެ. ދެން އަޅުގަނޑަށް ހީވާ ގޮތުގަ މި އަޅުގަނޑުމެން މި ކޮންމެ ތަނެއްގަސް ފޯނު ހުންނާނެ ހަމަ ގުޅޭ ގޮތަށް ލާދީފަ. ދެން ހަމަ ވިދާޅުވީހެން ހީވަނީ އަޅުގަނޑަށް ލަފާ ކުރެވެނީ ހަމްދޫނަށް ދެންނެވީމަ ހަމްދޫނު ކާރެއް ފޮނުވާ ދީފި. ދެން އަޅުގަނޑަށް ބޭރަށް ގޮސް އެއީ ކޮން ކާރުތަކެއްތޯ ނުބެލޭ. ފަތުހުﷲ ވެސް އެވަގުތު އައިސް ވަޑައިގެންފި. ދެން އަނެއްކާ މި ގްރޭސިއާ ވިދާޅުވެއްޖެ މިހާރު ސައިފޮދެއް އެބަ ތައްޔާރުވޭ މަޑުކޮށްލަން. ދެން އެކަންތައްތައް ތައްޔާރު ވީމަ އެ ދެބޭފުޅުން ވެސް އެއްކޮށް އެތެރެއަށް ވަޑައިގެން ސައިފޮދެއް ހިއްޕަވައިގެން ދެން ބޭރަށް ވަޑައިގެން ކާރަށް އަރައިގެން ވަޑައިގެން އެ ވަޑައިގެންނެވީ ގެޔަށް ކަމެއް ސިފައިން ގެޔަށް ކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. އޮނަކަށް ދާންދެން ތެދެކޭ ބުނި. ދެން އަޅުގަނޑު އެ ހިސާބުން އަޅުގަނޑުގެ ވަޒީފާ ނިމިއްޖެ. ދެން އަޅުގަނޑު އަންގައިފިން މިއަދު މި ދިމާވި ކަންތައްތަކުން އަޅުގަނޑުމެންގެ މަސައްކަތެއް ވެސް ނޯންނާނެ. ދެން އަޅުގަނޑާއެކީގަ ރޭގަނޑާ އެ ހުރިހާ ވަގުތު ހޭދަކުރި އަޙްމަދު ރަޝީދުއާ އަލީ ވަހީދު ވެސް އެ ވަރަށް ސާބިތުވެ ތިބި ވަރަށް ރަނގަޅު ދެ ބޭފުޅުން. ދެން އެކަން ނިމި ދިޔަ ފަހުން ވަރަށް އުފަލުން ހުއްޓާ އެއްދުވަހު ހަމަ މަސައްކަތު ހުއްޓާ ތިންވަނަޔަށް އެއްދުވަހު ގްރޭސިއާ ވިދާޅުވި، ބޮޑުބެ ވިދާޅުވިއޭ މީނާޒަށް ސަލީމް ގޮސްދޭށޭ. ދެން އަޅުގަނޑު ދިޔައީ. ދިޔައިރުގަ ގޭ ކައިރީގަ، މީނާޒު ކައިރީގަ މަގުމަތީގަ ދެ ސަފަށް ތިން ސަފަށް އޮތް ހަމަ މީހުން ރާއްޖެ ތެރެއިން އައިސް ބަރި ޖަހާލާ. ދެން އަޅުގަނޑު ހިތަށް އެރި ހާދަ ބައިގިނައޭ. ދެން އެހެންނަމަވެސް އަޅުގަނޑު މިހިރި ފެންނަނީ ހަމީދުއާ ބައްދަލު ކުރަން ގޮއްސަ ދެން އެތެރެއިން ބޭރަށް ވަޑައިގެންނެވީ ހަމަ ގައިމުވެސް އާދަމް މޫސާ. އާދަމް މޫސާއަކީ އަޅުގަނޑު އެނގިފައިވާ ގޮތުން އެއީ ޢަބްދުﷲ ހަމީދުގެ ޅިޔަނެއް. އަނބިކަނބަލުންގެ ކޮއްކޯފުޅު. ވަޑައިގެންފަ އާދަމް މޫސާ ވިދާޅުވީ، ޢަބްދުﷲ ހަމީދު ވިދާޅުވީ އެތެރެއަށް ސަލީމް ވަންނާށޭ. ދެން ހުރިހާ މީހުން ތިއްބާ އަޅުގަނޑު އެކަނި އެތެރެއަށް ގެންދަން ހެދީމަ އެންމެން ވަރަށް ކަންތައް ބޮޑުވެއްޖެ. ބޮޑުވެގެން އެމީހުން ބަލަހައްޓަން ތިއްބަސް އަޅުގަނޑު އެކަނި ހަމަ ދިޔައީ. ދިޔައިރު ހަމީދު އިންނެވީ ސިޓިން ރޫމުގަ ހަމަ އެކަނި. ދެން ހިސާބުން އާދަމް މޫސާ ވެސް އެތެރެއަކަށް ނުދުރުވެ. ދެން ހަމީދު އަޅުގަނޑު ފެނުނީމަ އޭރުވެސް ހަމަ މިނިސްޓަރު އެއީ. ދެން ހަމަ ތެދުވެފަ އަޅުގަނޑަށް ވެސް ދެވުނީ ދޮރުން ފެށިގެން ހަމީދު އެ އިންނެވި ހިސާބާ އެ ދޭތެރެ މެދާ ހަމަޔަށް ހަމީދު ވެސް ވަޑައިގެންނެވި ހަމަ އެ ހިސާބަށް ވަޑައިގެންފަ އަޅުގަނޑު ގާގަ ބައްދާލި. ބައްދާލާފަ ކުޑަކޮށް ކީރިތިވާ ގޮތް ވީ. އަޅުގަނޑު ވެސް ހަމަ ރޮވޭ ގޮތް ވީ. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ގައިމުވެސް ރޮވުނީ އުފަލުން. ދެން ހަމީދު ވިދާޅުވި ސަލީމުގެ ހުރި ހެޔޮކަމާ ގާތްކަން ތިމަންނަ ދުވަހަކު ވެސް ހިތުން ނުފިލާނެ. ކޮންކަމެއްތޯ ކޮށްދޭންވީ؟ ދެން އަޅުގަނޑަށް އެނގޭ އެއީ އެޓޯލްސް މިނިސްޓަރު ކަން، ސަރުކާރުގެ ބާރު ވެސް ހުރިކަން. އެހެންނަމަވެސް ހަމީދުއަކީ ދުވަހަކުވެސް އެމަނިކުފާނުގެ އެ ކުރަންޖެހޭ ކަންތައްތަކުގެ ބޭރުން ދައުލަތު ދެރަވާ ގޮތަށް ވެސް އަދި އެހެން ގޮތަކަށް ވެސް ކަމެއް ކޮށްދެއްވާ ބޭފުޅެއް ނޫން. އަޅުގަނޑެއް ވެސް އެގޮތަކަށް ނޭދެން. ދެން އަޅުގަނޑު ދެންނެވީ އަޅުގަނޑު ކުރި ހުރިހާ ކަމެއް ވެސް މި ކުރީ ދިވެހި ޤައުމަށްޓަކައޭ. އެހެންވީމަ ދިވެހި ޤައުމަށް ކަމެއް ކޮށްދެވުނު ކަމުގެ ދިވެހި ޤައުމަށް ކަމެއް ކޮށްދެވުނު ކަމުގެ އިޙްސާސް ވާތީ އުފަލުން ރޮވެނީ. އަޅުގަނޑު ދެންނެވިން، އަޅުގަނޑު އެއްވެސް އެއްޗެއް ބޭނުމެއް ނޫނޭ. އަޅުގަނޑު މި ކުރި ކަމެއް ކުރީ އެއްވެސް ކަމެއް ބޭނުންވެގެންނެއް ނޫނޭ. އެއްވެސް އެއްޗެއް ވެސް ބޭނުންވެގެންނެއް ނޫނޭ. ދިވެހި ޤައުމަށްޓަކާ އަޅުގަނޑު ކޮށްދިން ކަމެކޭ. އެހެން މިއަކަށް އަގެއް ބޭނުމެއް ނޫނޭ. އެހެންވީމަ އެދުވަހު އެ ކުރެވުނު ކަންތަކުގެ އުފަލުގަ އަޅުގަނޑު މި އިނީ. އާދެ، އަޅުގަނޑަށް ލިބުނު އެންމެ ބޮޑު އުފަލަކީ ޣާޒީ ބިލްޑިންގުގެ ހުޅަނގުން އޮތް ހުސްބައިގަ ބިލްޑިންގެއް އަޅަން ވެގެން، އައިމަން ބިޑުކޮށްގެން އެ ބިލްޑިންގް ލިބިގެން އޭތި ފައްޓަން ވެގެން ހުރިހާ ކަމެއް ތައްޔާރުކޮށްލީ އަޅުގަނޑު. ތައްޔާރުކޮށްލާފަ ބިލްޑިންގް ފައްޓަން ވެގެން އެތަނަށް ވަޑައިގެންނެވީ އަންބަރީ އަބްދުއްސައްތާރު. ހުރިހާ އެހީތެރިކަމެއް ދިނީ އަޅުގަނޑު. ދެން އެ ބިލްޑިންގް ފެށިގެން ދިޔައިރުގަ މަސައްކަތްވެސް އަޅުގަނޑުމެން އެންމެން ގުޅިގެން ކުރީ. އެއީ މިހާރު ހުސެން އާދަމް ބިލްޑިންގް. އެހެންވީމަ މި ދެއްކި ވާހަކަތަކާ ގުޅުން ހުރި ނަމެއް އެތަނަށް މި އައީ. އެދުވަހު ޝަހީދުވެ، ޤައުމަށްޓަކާ ޝަހީދުވި އެކަކު އެ ހުސެން އާދަމް. އެހެންވީމަ ހުސެން އާދަމުގެ ނަން އައި ބިލްޑިންގް އަޅަން ބިންގާ ފައްޓާލަން ވެސް ފުރުސަތު އަޅުގަނޑަށް ލިބުނީމަ އަލްޙަމްދުލިއްލާހި. މިހާރު ނޮވެމްބަރު 3ގަ ހަގީގަތުގަ މި މީނާޒުން ގަލޮޅު އާގެއަށް އަސްލު ބައްޕަ ގެންދަން އަސްލު ނިންމި ގޮތް އަޅުގަނޑު ދަންނަވާ ކަމަށް ވަންޏާ ހަގީގަތުގަ އެ ނިންމުންގެ އެންމެ ބޮޑު އަސްލަކީ އަޅުގަނޑާ އެކީ އެ ދުވަހު މަސައްކަތް ކުރެއްވި އަޅުގަނޑުގެ އަޚު މަރުޙޫމް އަމީލް ޖަލީލް. އަމީލް ޖަލީލާ އަޅުގަނޑާ ދެމީހުން އެދުވަހު އެކީ އުޅުނީ. ދެން އެދުވަހު ހެނދުނު ހެނދުނާ އަޅުގަނޑުމެން އަސްލުގަ ދެން އަމީލް ދިރިއުޅުއްވަނީ، އުޅުއްވީ އޭރު ހަމަ ހެންވޭރު މީނާޒާ ޖެހިގެން ހުރި ގޭގަ މެރީ ރޯޒްގަ. ދެން އެދުވަހު ހެނދުނު އަޅުގަނޑުމެން ދެމީހުން ވެގެން ހަމަ މަސައްކަތް ކުރިއިރު ބައްޕަ މި އަނެއް ހިމާޔަތް ހުރި ތަނަކަށް ގެންދަން ވާހަކަ ދެއްކިއިރު އަޅުގަނޑުމެން އަމީލްގެ ހުށަހެޅުމެއް އެއީ ގަލޮޅު އާގެއަށް ގެންދާނެ. އޭރު ގަލޮޅު އާގެއަކީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ބޮޑުދައިތަ އަމީލްގެ މަންމަ މަރުޙޫމާ މޫމިނާ ވެސް އިންނެވި ގެޔާ ޖެހިގެން ހުންނާނެ. އެހެން ހަގީގަތުގައި ވަރަށް ފަސޭހަ ސަރަހައްދަކަށް ވެގެން ދިޔަ. އެ ހިމާޔަތުގެ ލިބިދެވޭ ތަނަކާ އަދި ދެން އެދުވަހުގެ މި ސަލީމް ކިޔާދެއްވިހެން އަދި އެދުވަހުގެ އެހެން ކަހަލަ ވެސް ބެލެހެއްޓެވޭ ކަހަލަ ތަނަކަށް އެ ގެންދެވުނީ. ދެން ގަލޮޅު އާގެ ނިންމީ އެގޮތަށް. ދެން ގަލޮޅު އާގެއަށް އަޅުގަނޑުމެން މި ބައްޕަ ފޮނުވީ އަޅުގަނޑުމެން ޑްރައިވަރު އަލީ ޚަލީލު ވަކި ކާރަކަށް ލާފަ ކާރުގަ މީގެ ހަވާލުގަ މި ފޮނުވީ ބައްޕަ ގިނިކަންޏާ އެ ކާރު، ބައްޕަގެ ކާރުކޮޅުގަ އެހެން ބައެއް އަދި ކުރިފަރާ އަޅުގަނޑު ކިޔާދިން އެހެން ގޮތަކަށް ގެންދަން. ދެން ގަލޮޅު އާގެއަށް އަސްލުގަ މި ބައްޕަމެން ވަޑައިގެންނެވީއްސުރެ ދެން ސަލީމްގެ ބެލެހެއްޓުމުގަ ހިމާޔަތް ދަށުގަ އަސްލުގަ ހުރިހާ ގިނަ ވަގުތު 24 ގަޑި ގާތްގަނޑަކަށް ވެގެން ދިޔަ. އަޅުގަނޑުމެން އެންމެންގެ ފަރާތުން އަސްލުގަ ސަލީމަށް ވަރަށް ބޮޑު ވަރަށް ޚާއްޞަ ޝުކުރެއް އަސްލު ދަންނަވަން ހަމަ ބޭނުންވޭ. ދެން އަޅުގަނޑުމެން މި ހަގީގަތުގަ މި އެދުވަހުގެ ކަންތައް ބޭރުތެރޭގަ އުޅުނުއިރު އަޅުގަނޑުމެން އެއްގޮތަކަށް އަނެއްހެން ކޮންމެ ކިހިނެއްތޯ ވަނީ ހާލަތު ކިހިނެއްތޯ ބަލާކަށް ހަގީގަތު ދާކަށް ނުޖެހޭ. އަޅުގަނޑުމެން ހަމަ ވަދެ ނިކުމެ އުޅުނީ މި އެ ބޭފުޅުން ވިދާޅުވި ކަންކަމުގެ ތެރޭގަ. އޭގެ ތެރޭގަ ހަމަ ތަންތަނަށް މެސެޖު ގެންދިޔުމާ، ދެން ގުޅުން، ދެން ސަލީމް ވިދާޅުވި ފޯނުގެ ގުޅުން ގާއިމް ކުރެވުނީމަ މި ގުޅުވަން ބޭނުންފުޅުވި އެހެން ބޭފުޅުންނަށް ގުޅުން ގެންދެވުނު. އެގޮތުން މި އެރޭ ފަތިހު މި ބައްޕަގެ އިޝާރާތަކަށް އަޅުގަނޑުމެންގެ ޑްރައިވަރު އަލީ ޚަލީލު ކާރުގަ ދާނެ މި ފަތުހުﷲ ޖަމީލް، އޮނަރަބަލް ފަތުހުﷲ ޖަމީލް ގެއިން ގެންނަން ވެސް. ދެން އެ ވަޑައިގެން އެހާ ހިސާބުން މި ގަލޮޅު އާގެ ކައިރިން ދެން އޭރު ޒާހިރު ހުސެން އެތާ އަސްލުގަ އެ ތިން ބޭފުޅުން އެކީ މި ސިފައިންގެއަށް އަސްލުގަ އެ ކާރުގަ ގެންދިޔަ.